สวัสดีจ้า ช่องบ้านไร่ชัยชาญจ้า พามาเบิ่งงัวแฝดกินนมนะจ้า อันนี้แฝดลูกฮิวโก้ เพศผู้เพศเมียนะจ้า เลี้ยงงัวมาอยู่นี่เป็นงัวลูกคอกเบิดเลยนะจ้าเนาะ อันนี้เอื้อยเพิ่นนี่ก็มายืนเฝ้านะจ้า เป็นลูก SK520 หน้าตาก็ได้แม่คือกันนะจ้า คือกันกับแม่ อันนี้ลูกสติงเรย์นะจ้า อันนี้เป็นน้องตัวแฝดอีกนะจ้า แต่ว่าเกิดไล่เลี่ยกัน เกิดห่างกันแค่มื้อเดียวจ้า มื้อเว้นมื้อจ้า อยู่นี่ งัวอยู่นี่ส่วนมากจะผสมพร้อมกัน ผสมพร้อมกันก็สิมักออกมาพร้อมไล่ๆ กันนะจ้า ตัวอีกตัวหนึ่งตัวสีจำปานี่ก็ออกก่อนประมาณเดือนหนึ่งแล้วจ้า อันนี้ล่ะจ้า วิถีชีวิตคนเลี้ยงงัวนะจ้า กว่าสิได้ออกมาเป็นโตนี่ก็บ่แม่นเรื่องง่ายเนาะจ้า ถ้าใจบ่มักอีหลีนี่ก็เลี้ยงบ่ได้เนาะจ้า กว่าสิผสมติดเนาะ ติดแล้วอาจจะต้องซอมเบิ่งอีกเนาะจ้า ว่ามันผ่านรอบบ่ บ่ผ่านจั่งซี้นะ อันนี้ นี่จ้า การกินนมเพิ่นเนาะ แม่เพิ่นก็ให้น้ำนมสองโตหรือสามพู้นล่ะจ้า ลูกสติงเรย์โตว่าหั่นนี่ก็ บางทีบางครั้งก็มาดูดกินนมนำตัวนี้นะจ้า กินนมนำเขานี่ล่ะ เห็นเขากินก็มากินนำเขา แม่เพิ่นก็อยากจ่อยแหน่จ้า ก็บำรุงหัวอาหารไปนะจ้า มีหัวอาหาร มีต้นกล้วยน่ะนะจ้า เอามาบด เอากล้วยมาบดให้กินนะจ้า อันนี้แฝดสามนะจ้า เบิ่งอย่างนี้ ก็คือมันกินนมนำกันสามโตเนาะ ก็เลยว่าเอิ้นว่าแฝดสาม เพราะว่าแม่นี่ใจดีแฮง ตัวใดมากินก็ให้กินเบิดซุโตจ้า บาดนี้อีกตัวหนึ่งก็สิมากินนะจ้า นี่สิเป็นสี่โต บาดกินนมมันแม่เดียว เห็นกันกินก็เอิ้นกันมากิน แม่นี่ก็บ่สนใจละจ้า ให้กินเบิดซุโตนะจ้า แม่นี่เป็นงัวที่ใจดีจ้า แม่อุ้มบุญ เคยอุ้มบุญงัวแฝดให้แล้วนะจ้า รอบหนึ่ง งัวที่แม่มันตายนะจ้า อันเพิ่นอุ้มบุญให้ เพิ่นก็เลยเป็นโชค เพิ่นได้งัวแฝดซ้ำจ้า บาด